นายฮ้อยเผือกวิถีอีสานเฮาครับ มื้อนี้น้องๆ จากมีนบุรีมานะครับผม มาเยี่ยมมาเยือนนายฮ้อยเผือกครับผม หิวนอนบ่หลับ เพิ่นว่าอยากหลายครับผม มื้อนี้ก็เลยสิมาเจอนายฮ้อยเผือกครับผม มื้อนี้กับยายนง อ่ะ เอาคุณแม่ครับผม เฮ็ดหยังอยู่ครับผม กำลังเฮ็ดซอยจุอยู่จ้ะ จุถ่านแล้วบ่คุณแม่ จุถ่านจ้ะ ป๊าดโธ่ จุบักใหญ่เลยแม่นบ่ จ้ะ เอาล่ะ สิกินเหลือบ่น้อวะเนาะ กับข้าวไปหลายหลายอย่างแล้ว แม่นบ่ จ้ะ โอ้ ไป เฮาไปเบิ่งเพิ่นบัดนี้ เดี๋ยวให้คุณแม่เพิ่นจัดการเรื่องซอยจุเลยครับผม จ้ะ เอาละครับผม มาจากมีนบุรีเลยครับผม โอ้โห แม่นไผนอนบ่หลับก็ โอ้โห เพิ่นว่าจองยากครับ เพิ่นว่าจองยากครับ เอาละครับ โอ้ย กินได้บ่เจ้า โอ้ย อร่อยครับผม อันนี้มาจากชลบุรีเลยครับ ครับ ฟังสำเนียงบ่คือเลยครับ ครับผม ก็นี่เป็นจังไดครับผม อร่อยเปล่า อร่อย ว่า แซ่บตัว แซ่บเนาะ เอ้ย มันต้องแซ่บเลยเนาะ แซ่บ เอาละครับผม โอ้โห คำเน้นๆ แล้วครับผม โอเค ได้การมาละไว้ เจ้า เจ้าครับ แจ่วเลยบ่ เจ้าครับ เจ้า โอ้ บักพริกบ่ไหวบ้าง เออ คันนี้กระจอบ คันนี้กระจอบ อัน ถ้านี่หมู่เอา จัดจะค่ำเนาะ โอ้ เนื้อเสือย่างครับ โอ้ คักหลายอยู่ เอามา มา มา นี่ล่ะ นี่ล่ะ ของมากเลยบัดเนี่ย มาแล้ว เอาลง ลง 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 ใส่ไป อยู่มาแล้ว อยู่มาแล้ว โอ้ย ครับผม โอ้ย เอามาแล้วครับผม แท้ครับผม ขอก่อนเด้อ ขอน้ำไม่ไหลครับ ยังเรียน โอ้ ต้นไม้เลยนะ ปล่อยแม่กูเว้ย บัวไล่สองเขาว่า ปะโต้ บัวไล่คักหลายว่านอนบ่หลับเลยว่ะ ว่า แซ่บหลายอันว่า จองล่วงหน้า 3 มื้อวันนี้ว่าซั่นนะ แต่ว่าได้กินนี่จิตใจหลายว่าซั่นนะ มันโตหน่อยครับผม มันจำเป็นครับผม ก็เลยเอาตามสภาพแวดล้อม จองล่วงหน้าให้คนเสียงอีสานเว้ย สุดยอด เบิดอยู่นี่ล่ะ อันนี้ก็บัวไล่ครับผม ส่วนสีห้าตามภาษาบ้านเฮาครับผม ครับ ม่วนครับ ม่วนซื่นครับผม เอาคลิปมาแม่นะ เนี่ยต้องใส่คอร์ส นี่ คนหมู่ พาหมู่มา ต้องใส่คอร์ส ใส่คอร์ส สุดยอดเลย หัวหน้าแก๊ง หัวหน้าแก๊ง ถุงยางเดา เออ เดาเงื่อนๆ เลย เอ้ย อีหล่า มึงนั่งแต่ว่า แก้วลูก แก้ว แก้ว อีหล่ากิน เอ้ย ฟังแน่ ลูกกูก็ไม่ได้จริงๆ นะวะ มาคุ้มเลย กูเมาเบิด กินกับเขามันจะมี ปิดกล้องเขา จานอิ่มสิเลยนี่ มาเลยไอ้บัวไล่ ลุงบัวไล่ มันเล่นตับหวานครับผม มันบ่สะใจคือใส่มือเว้ย แม่น แม่น โอ้ย เว้ยเนาะ กินยัง ปอกผักจังซี่แหละ ปอกผักใส่จักบาทเด้อ ครับ ระวัง อีกา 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 อีกามากนะ โอ้ย เป็นไปอยู่ข้างหลังเนี่ยเจ็บตัวได้เลย ใจเย็นลูกพี่ อย่ามาอยู่ข้างหลังเราเด้อ ยามเมาอันตรายเด้อ คนยังสิมีพิษมีภัยอยู่เลย จักแล้ว บ่ยามเมาบ่เด้ เขาเอิ้นอันเก่งและกระตุกนี่ ไปแย่สวงบ่ได้ซะแบบนี้ นักแน่เด้อเจ้า แม่นบ่ คืออยู่ ผัก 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 เอามือน่ะนะ มันถนัดกว่า เออ เอามือก่อนดิ แต่มือแล้วจะก่อน กินหายเพราะอาหารญี่ปุ่น กียบ สะใจใส่มือหมดแล้ว เพื่อถูกสุขลักษณะครับผม ถนัดแบบใดก็เอาเลยครับผม ลุยโลด มักกะบกนะ เรื่องเรื่อง ครับ ใส่พี่น้อง ใส่ปอดพี่น้อง ของแท้ เอา เอาหน่อยฮะ ลูกตัวนี้อะไร ลูกตัวนี้อะไร ใส่ปอด ตัดใส่ปอด รสชาติ รสชาติ อย่าสำลักกันแล้วกัน อันนี้จะไม่คุยกันเลยเหรอ คุยหน่อยก็ได้นะ เอาคันแทนาล้วนๆเลยบ่ ครับ ได้ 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 เดี๋ยวป๋าบอกใช้มือก็ใช้มือหมดเลยนะ ป๋าเนี่ยดูดิ มันต้องกินมือนะ ไม่สะใจเลย ครับผม มันต้องกินมือครับ กินแบบบ้านเฮามันต้องใช้มือครับผม มันได้อรรถรสกว่า คนนี้ คนตัวนี้ เบิ่งสาวจูตับครับผม จ้าจ้า เออ สิมีคนแต่งงานนำบ่น้อ ต้องไปกิน ไป นั่นเป็นตาย้านนะ เอ อ ตายเว้ย เขาแข่งกันทั่วโลกเลยลูก ผัวนอนข้างๆเนี่ยหนาวแล้วครับผม ลูกใครยกมือนี่ คนลูกใครยกมือ ลูกสาวไป ลูกสาวไป ผู้บ่าวเห็นหงายเงิบแล้ว พี่เมย์ดูเด้อ รับได้บ่ว่า เอาว่ารับได้เลยนะ เอา ได้ไดบ่ทัน สมองสี ไอ้เขาเรียกความต่างเนี่ย เอาจังไงบ่ เดี๋ยวพี่เจนแนะนำตัวหน่อย คนนี้ใคร เสื้อขาวนี่ใคร กับข้าวหลายคักครับผม มื้อนี้ยกพื้นที่ให้เพิ่นโดยตรงเลยครับ เพิ่นโทรมาสั่ง โทรมาจักมื้อก็ สามมื้อบ่ สามมื้อครับ เออ ครับผม บางมื้อจมอยู่ที่นั่นแก่แล้ว เบิดบ่กลับอีกเนี่ย ถ้าไม่หมดจะนอนนี่เหรอ อ้าว ใช้มือสิ บอกใช้มืออร่อยไหมครับ ไม่เป็นไรครับ เดี๋ยวจะขอเติมเครื่องดื่มไปนิดนึง ครับ ได้ ได้ เดี๋ยวไม่คึกคัก เดี๋ยวไม่คึกคัก เอาตรงนี้เอา เอาละครับผม โอ้โห ร่วมกัน ร่วมกัน เอา ร่วมเลย ซุปมันบ่แซ่บดอก แก้วเรา ฮะ ของแท้ ทุกคนไปจิ้ม รสชาติเป็นไง รสชาติเป็นไง เว้ย เปลี่ยนหน้าแป๊บเดียวเลย ศอกหลังปั๊บเปลี่ยนหน้าเลย ใส่แว่นตาปั๊บเลย อันตรายจังวะ อันตรายมั้ย วันนี้แล้ว มาเบิดโรงงาน โอ้ตาย ผู้นี้พัฒนา ยาก็บ่มี เกือบบ่ได้กิน เอามือให้ได้ โอ้ อ ครับผม แล้วไม่เอามือหยิบมาให้กันเลยวะพี่ประเทศ โอ้ย โควิดจังซี่เนาะ โควิด เกิดไหมว่าเกิดไหม อาจารย์บัวไล่เราผู้เดียวเต็มๆ เลย พอดีนะ ในชีวิตต้องไปชิมร้านนายฮ้อยเผือกใช่ไหมแทน ถูกต้อง ครั้งหนึ่งในชีวิตต้องมาพิชิตร้านนายฮ้อยเผือก คุณแล้วสโลแกนน่ะ โอ้ย ยังบอกคือไปหนาตัวละ ครับ ขอบคุณหลายๆ ครับผม โอ้ย มาเลย เริ่มตึงแล้ว เริ่มตึง ว้าย มาจับ ตัว แซ่บไปดีครับ แซ่บ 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 แซ่บหลาย จัดช่องอยู่ของช่องไว้ยัง โอ้ย เฮ็ดบ่เป็นนี่แหละ งานเลี้ยงต้องมีวันเลิกลาครับผม กินหมีพิมานกันแล้วก็สิอยากเมือบ้านละมั้งเนี่ย เริ่มอืดแล้วครับผม ปิดท้ายกันบ่ ครับผม นี่แหละครับผม เป็นรูปแบบของอีสานบ้านเฮาครับผม ม่วนซื่นโฮแซวกัน แต่ก็มีคนภาคกลางมาเจียบอยู่นี่เหรอ ครับผม แต่ชลบุรีครับ จากชลบุรี ชลบุรีครับ กินดิบนำเพิ่นได้บ่ล่ะ โอ้ย เพิ่งหัดกินวันแรกเลยครับ อร่อยครับ ต้องม่อมเหล้าเนาะ มันมามื้อหลังต้องม่อมเหล้า ครับ นี่แหละครับ รูปแบบการกินของอีสานบ้านเฮาครับผม ไอ้คนมาอีสานน่ะใช้ตะเกียบตอแหล บ่ ยุคโควิดครับ ยุคโควิดครับ นะครับ กีตาร์บ่ขนาด เบิ่งน่ะ แม่นบอก เอา โดนลิขสิทธิ์อีกบ่ เรียบร้อยแล้วจ้ะ ตอนนี้โดนลิขสิทธิ์ไหมครับ เอาละครับผม ม่วนซื่นโฮแซวตามภาษาบ้านเฮาครับผม นี่แหละครับผม รูปแบบวิถีอีสานบ้านเฮาสิเป็นแบบนี้ครับผม ครับ สำหรับคลิปนี้ก็เอาไว้เท่านี้นะครับเนาะ อยู่ดีมีแฮงกันทุกคนครับผม สำหรับคนครับ สวัสดีครับ